해수욕장에서 패러세일링 보신 적 있으실지요? 이 특수 낙하산을 메고 달리는 보트에 매달려서 하늘로 날아오르는 스포츠로 착지도 바람을 이용해서 바다 위에 하게 되는데요. 강풍에 낙하산 착륙 장치까지 작동하지 않으면서 40대 엄마와 아들이 20분 동안 하늘에 떠 있는 아찔한 상황이 벌어졌습니다. 주변 시민들에 의해 구조됐습니다. 당시 상황을 김동현 기자가 전하겠습니다. 노란색 모터보트가 강풍에 해변까지 떠밀려옵니다. 보트와 밧줄로 연결된 낙하산은 높이 20m 하늘 위에 떠 있습니다. 낙하산에는 40대 어머니와 10대 아들이 아찔하게 매달렸습니다. 낙하산을 착륙시키는 밧줄 회수 장치도 제대로 작동하지 않는 상황. 수상 레저를 즐기던 40대 어머니와 아들은 강풍 속에 공중에 20여 분 동안 매달려 있었습니다. 위기의 순간 근처에 있던 시민 20여 명이 보트로 달려왔습니다. 보트가 밀리지 않도록 막아서고 낙하산과 연결된 밧줄을 끌어당기며 구조에 힘을 보탰습니다. 가게에 식사하시던 분들, 이제 남자분들 이제 다 같이 일어나가지고 무작정 바로 달려 나왔고요. 밧줄 회수 장치가 재가동되면서 40대 모자는 안전하게 착륙했습니다. 패러세일링 업체 측은 돌풍이 불면서 대응이 늦었다고 밝혔습니다. 바람 엄청 많이 불었어요. 갑자기 돌풍이 들어와가지고 조금 이제 당황해가지고 지체돼가지고. 해경은 수상 레저 업체를 상대로 과실 여부를 조사하고 있습니다. TV조선 김동현입니다.